자, 민수. 큰 누나 볼게요. 낯선 큰 누나를 봤어요. 민수가 비비방에 들어왔어요. 꼬리치면서 누나 냄새를 맡아요. 여기 낯설어서 엄청 까불진 않네. 자기 테라스처럼. 그래도 쫄지 않네. 팍 내리고 쫄 줄 알았더니만. 쫄진 않고 여기저기 탐색하고 있어요. 좀 낯선가봐요. 꼬리는 조금 내려갔는데. 그래도 큰 애한테 겁먹고 그러진 않아요. 친해지고 싶어요. 이러면서 가서 인사하는 것 같아. 눈치는 조금 봅니다. 못된 행동은 안하고. 눈치껏 해요. 눈치껏. 눈치껏 귀엽게 하네. 귀여워. 버릇없게 행동 안합니다. 귀여워요. 채원과 tok